젊어지려면 오늘 나는 10년 젊어진다고 주변 사람에게 선언하자. 그러면 그 선언을 책임을 지기 위해 내 모습은 놀라운 변화를 일으키게 될 것이다. 만나는 사람마다 웃자. 웃음은 긍정적인 삶을 사는 것이고 긍정적인 삶은 노화를 몰아내고 젊음을 되살려준다. 잘 웃는 사람과 웃지 않는 사람이 있다면 누구와 친하게 지내고 싶은가? 즐거운 마음은 기쁨을 공유하고 그러면 행복은 저절로 찾아온다. 마음 편하게 살자. 수도를 하는 사람들은 실제 나이보다 훨씬 젊게 보인다. 마음의 평화가 젊음을 만들어낸다. 노래를 자주 하자. 밝고 신나는 노래는 힘이 넘치고 기쁨도 넘친다. 노래방에 간 적이 언제인가? 힘이 없고 신나지 않은 사람은 기억이 가물가물할 것이다. 흥은 젊음을 만들어준다. 세상은 축복이다. 천지만물이 나를 위해 축복해주는 것을 알아야 한다. 모든 축복이 나에게 온다는 것을 느끼면 늘 신이 난다. 긍정은 축복이다. 좋은 책을 많이 읽어야 한다. 좋은 책에서는 놀라운 에너지가 분출된다. 행복도 기쁨도 에너지도 책에서 얻을 수 있다. 병이 없는 사람은 없다. 관리만 잘하면 병도 친구가 된다. 아픔도 감사하면 노화도 정지된다. 작은 기쁨도 크게 느끼자. 느낌의 분량만큼 젊음도 유지된다. 웃을 일이 없다. 즐거운 일이 없다. 그런 말 하지 말고 모든 일이 기쁘다고 느끼는 순간 세상은 행복한 세상으로 바뀐다. 남의 말을 좋게 하면 기쁨은 두 배가 된다. 그 말은 반드시 나에게 돌아온다. 남이 나에게 뭐라고 한다고 속상해 하지 말자. 속이 상하면 얼굴도 피부도 마음도 상하게 된다. 노화의 근본은 화다. 화를 잘 내는 사람치고 주름살이 없는 사람은 없다. 화병은 내가 만드는 것이고 이것은 죽음에 다가갈 수도 있다. 욕심을 절반으로 줄이면 노화도 절반으로 줄어든다. 욕심의 끝은 결국 죽음이다. 과욕, 과로, 과식, 과음, 과속, 과체중은 죽음에 이르는 병이다. 남이 하기 싫은 일을 먼저 알아서 하자. 그러면 늙을 겨를이 없다. 세상은 나만 옳다고 생각하기보다 나도 옳고 남도 옳다고 생각하면 젊어진다. 행복한 마음으로 식사하면 마음이 음식 성분까지 변화시킨다. 식사 시간이 행복을 만드는 가장 중요한 자리다. 행복한 이야기만 나누면 소화도 잘 된다. 싸워서 이기려 하지 말자. 싸우지 않고도 이기는 방법은 많다. 해결될 수 없는 문제와 씨름하며 고민하지 말자. 의식이 변하면 몸도 변한다. 긍정적인 사람에게는 좋은 기가 나온다. 좋은 기는 나뿐만 아니라 주변 사람에게도 좋은 영향을 준다. 긍정적인 사람은 누구나 좋아한다. 스트레스를 두려워하지 말고 즐기면 오히려 오락이 된다. 누구에게나 찾아오는 스트레스를 고통으로 생각하느냐 아니면 즐기느냐에 따라 결과는 엄청난 차이를 만든다. 늘 좋았던 일만 기록하고
이야기하자. 그러면 에너지가 충전된다. 기쁨 에너지는 세포를 젊게 만든다. 신선처럼 살자. 신선에게는 나이가 없다.